అమరావతి రాష్ట్ర సచివాలయం 2వ బ్లాక్ లో రామాయపట్నం గ్రీన్ పోర్టుపై మంత్రివర్గ ఉపసంఘం సమావేశం జరిగింది. మంత్రులు పయ్యావుల కేశవ్, బీసీ జనార్దన్ రెడ్డి, కందుల దుర్గేష్ సమావేశానికి హాజరయ్యారు. పోర్టు నిర్మాణ పురోగతి, మౌలిక సదుపాయాలపై కీలకంగా చర్చించారు. తొలిదశ పనులు పూర్తి చేసేందుకు కాల పరిమితి పొడిగింపుకు ఆమోదం తెలిపారు. పోర్టు కనెక్టివిటీ కోసం ఔటర్ రోడ్డు, రైల్వే లింకుపై చర్చ జరిగింది. భూసేకరణ బడ్జెట్ ప్రతిపాదనలు సిద్ధం చేయాలని అధికారులకు ఆదేశాలు ఇచ్చారు. పోర్టు పూర్తయితే దక్షిణ కోస్తా అభివృద్ధితో పాటు భారీ ఉపాధి అవకాశాలు ఉంటాయని మంత్రులు తెలిపారు.